একটা ফাতিল লইবা, 1 কাপ তেল দিবা। একটা বড় পেঁয়াজ লইবা, পেঁয়াজটা ফলা দিবা। পেঁয়াজটা লাল লাল অইছে। এখন 10টা কাঁচামরিচ মাঝখানদা ফাড়ি দিবা। 20 কোয়া রসুন ছেঁচি দিবা ভালো করিয়া। এগুনতি ভালা করিয়া লাল করবা। পিঁয়াজ একটা, কাঁচামরিচ 10টা, রসুন 20 কোয়া ছেঁচি দিবা। অগুন্তু লাল করবা আগে 1 কাপ তেলের মাঝে। এখন দেখতা পারলা লাল অইছে। 2 চামচ মরিচের গুঁড়া, আমি একটা প্লেট আগে লইয়া রাখছি। 1 চামচ হলুদের গুঁড়া, 1 চামচ লবণ, মশলা এখন দেখতা পারলা তেল খানি উঠছে, কষানি শেষ। এখন যে শুটকি দি ছেড়ে দিব পরিমাণ মতন শুটকি। যে আলু ছোট ছোট করে লম্বা ফলা দিয়া লইছি, লম্বা করে। না, আমার আলু কষানি শেষ, শুটকি কষানি শেষ। পুরা পানি দিয়ে দিলাম 1 গ্লাস। এখন আমি আলু শাক দিয়ে দিলাম উপরে। 10 মিনিট ঢেকে রাখার পরে এখন দেখব কেমন হয়েছে। খুব সুন্দর ঘ্রাণ আইতাছে শুটকির। ওয়াও, খুব সুন্দর। এখন আমি একটু নেড়ে চেড়ে দিব। খুব সুন্দর ঘ্রাণ আইছে। যারা না খাইছো, তারা তাড়াতাড়ি বানায় খাইবা, আর যারা খাইছো তো খাইছো। আর 5 মিনিট ঢেকে রাখলেই শেষ। আমার আলুর দিয়ে, আলুর শাক দিয়ে, আলু দিয়ে, শুটকি দিয়ে তরকারি বানানো শেষ। হয়ে গেছে আমার শুটকি তরকারি রান্না করা। এখন আমি খেয়ে দেখব কেমন হয়েছে। আর আমার ভিডিওটা যদি ভালো লেগে থাকে, অবশ্যই সিলেট টু লন্ডনে ইউটিউব চ্যানেলটা আমাদের সাবস্ক্রাইব করবা, সুন্দর সুন্দর কমেন্ট করবা, আর লাইক দিবা। আপনার আমার সিলেট to London subscribe করতা ভুলবা না, আর ঘন্টি তো অবশ্য অন করতে ভুলবা না, নতুন নতুন ভিডিও দেখার লাগি। ধন্যবাদ।